ކުމުންދޫ ބަނދަރުގެ ކަންތައްތަކުގަ 5 މިލިއަން ރުފިޔާ ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ހެވީ ލޯޑަށް ހަވާލުކުރި ކަމަށް އަކްރަމް ކަމާލުއްދީން އެވަނީ މީޑިއާގަ އެއްބަސްވެވަޑައިގެންފަ. އަޅުގަނޑު ހިތަށް އަރަނީ ދެން ކޮން އިތުރު މައުލޫމާތެއްތޯއޭ އަޅުގަނޑުމެންގެ ފަރާތުން ބޭނުންފުޅުވަނީ. އެންޓި ކަރަޕްޝަން ކޮމިޝަނުން ހަމަ ބައްލަވަންވީ ދެން ވެހިކަލްތަކުގެ ވާހަކަ. އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖިއްޔާމު އެންޓި ކަރަޕްޝަން ކޮމިޝަނަށް ވަރަށް ބައިވަރު މައްސަލަތަކެއް މި ތި ވެހިކަލްތަކާ އަދި ތި މި ސާކާ ގުޅުން ހުރި ކަންތައްތަކާ ގުޅިގެން ހުށައެޅިފައި ކަމަށް އެންޓި ކަރަޕްޝަން ކޮމިޝަންގެ ބޭފުޅަކު އަޅުގަނޑު ގާތު ވިދާޅުވި. އިނގޭތޯ؟ ދެން އެ ވެހިކަލްތައް މި ގޯޑައުން ކޮންމެސް ރެއެއްގެ ދަންވަރު ކަންނޭނގެ ނެރުނު ވާހަކައެއް މީޑިއާއިން ފެނުނީ. އެއަށް ޑިއުޓީ ނުދައްކާ ވާހަކަވެސް ހަމަ އާއްމުންގެ ތެރޭގަ ދެކެވެން ފެށި. ދެން ކަންބޮޑުވެ ރައްޔިތުން ބޮލަށް އަރާ ހިސާބަށް ދިޔާމާ ތިން ދުވަސް ފަހުން ނަމަވެސް ޑިއުޓީ ދެއްކީމާ އެއޮތީ ނާޖާއިޒް ފައިދާ ނެގިފަ.